بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله، وبعد. އާދެ، ޖަވާބަކީ މި ސީރީޒްގެ ހަވަނަ އެޕިސޯޑް ބައްލަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދު އަޅުގަނޑުމެންގެ މި ސުވާލަކީ، ޢަޞުރު ނަމާދު ފަހުން މިސްކިތަށް ވަދެވިއްޖެ މީހާ، އެމީހާ މަސްޖިދު ސުންނަތް ކުރަން ޖެހޭނެތޯ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، އެކަމަ އަޅުގަނޑުމެން ރޯދަ މަހުގަ ވަރަށް ގިނަ ދިމާވާ ކަމެއް މީ. އެއް މިސްކިތެއްގަ ޢަޞުރު ނަމާދަށް ފަހުގަ ދަރުސް އޮތީތީވެ، އަޅުގަނޑުމެން އެހެން މިސްކިތެއްގަ ނަމާދު ކުރުމަށް ފަހުގަ މި ދަނީ އެއްކަލަ ދަރުސް އޮތް މިސްކިތަށް. އެހެން ވެއްޖެ ޢަޞުރު ފަހުން އަޅުގަނޑުމެން މިސްކިތަށް ވަނުމަށް ފަހުގަ މަސްޖިދު ސުންނަތް ކުރާނީތޯ ނުވަތަ އަޅުގަނޑުމެން އިށީންނާނީތޯ؟ އާދެ، މިކަމަށް ބަލާލައިފި އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޟްރަތުން އައިސްފަވާ ޙަދީޘްތައް ޢިލްމުވެރިން ދެ ގޮތަކަށް ފަހުމް ކުރައްވާތަން. އެއްކަމަކީ، ޢަޞުރު ފަހުން ނަމާދު ކުރުން ނަހީ ކުރެވޭ ޙަދީޘްތަކެއް ވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އައިސްފަވަނީ. އެގޮތުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، لا صلاة بعد العصر حتى تغرب الشمس. ޢަޞުރު ފަހުން ނަމާދު ކުރުމެއް ނުވެޔޭ އިރު އޮއްސުމަށް ދާންދެން. އެހެން ޢަޞުރު ނަމާދަށް ފަހުގަ އަޅުގަނޑުމެންނަށް ސުންނަތް ނަމާދު ނުކުރެވޭނެކަން މި ޙަދީޘްތައް އެކަނި ބަލާލާފި އަޅުގަނޑުމެން އެއްވެސް ސުންނަތް ނަމާދެއް ނުކުރެވޭނެކަން އަޅުގަނޑުމެންނަށް ދޭހަކޮށްދޭނެ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން އެހެން ޙަދީޘްތަކަށް ބަލާލާއިރުގަ އެބަ އެހެން ޙަދީޘްތަކުގަ އެބަ އާދޭ، إذا دخل أحدكم المسجد فلا يجلس حتى يصلي ركعتين. ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު މިސްކިތަށް ވަދެއްޖެ ކަމުގަ ވާ ނަމަ، ދެ ރަކުޢަތް ކުރުމަށް ފަހުގަ ނޫނިއްޔާމުން ނީށީންނާށޭ. އެހެން މި ޙަދީޘްތައް އެކަނި ބަލާލާފި އަޅުގަނޑުމެންނަށް ދޭހަވާނީ، އަޅުގަނޑުމެން ކޮންމެ ވަގުތެއްގަ މިސްކިތަށް ވަން ކަމުގަ ވިޔަސް ދެ ރަކުޢަތް ކޮށްފައި އަޅުގަނޑުމެންނަށް އިށީނދެވޭނީ. އެހެން ނޫން ކަމުގަ ވާ ނަމަ، އަޅުގަނޑުމެންނަކަށް ނީށީނދެވޭނެ. އެހެންވީމަ މީގެ ބޭރުފުށަށް ބަލާލާފިއްޔާމުން ޢަޞުރު ފަހުން ނަމާދު ކުރުން ނަހީވެފަ މިއޮތީ އެއް ޙަދީޘްގަ. އަދި ޢަޞުރު ގަޑި ވިޔަސް އަދި އެހެން ގަޑިއެއްގަ ވެސް މިސްކިތަކަށް ވަދެއްޖެއްޔާމުން ދެ ރަކުޢަތް ކުރަން މިއޮތީ އަމުރުވެވިފަ އެހެން ޙަދީޘެއްގަ. އެހެން ވެއްޖެ އަޅުގަނޑުމެން ޢަޞުރު ފަހުން މިސްކިތަކަށް ވަދެއްޖެއްޔާ ކަންތައް ކުރާނީ ކިހިނެއްތޯ؟ އާދެ، މި ޙަދީޘް މިގޮތަށް، މި ދެ ޙަދީޘް މިގޮތަށް އައިސްފަވާތީވެ، ޢިލްމުވެރިންގެ ތެރޭގަ ވެސް މި ކަމުގަ ވަނީ އިޚްތިލާފް އުފެދިފަ. މި ދެ ޙަދީޘަކީ ވެސް މީ އިމާމް ބުޚާރީއާ މުސްލިމް ރިވާ ކުރައްވާފަވާ އެ ދެ ޙަދީޘްގެ ޞައްޙަކަމާ ދޭތެރޭގަ އެއްވެސް ކަހަލަ ޝައްކެއް ނޫފެދޭ ވަރުގެ ޞައްޙަ ދެ ޙަދީޘް. އެހެންވެ، ޢިލްމުވެރިންގެ ތެރޭގަ ވެސް ވަނީ މި ކަމާ ބެހޭގޮތުން އިޚްތިލާފު އުފެދިފަ. އެހެންކަމުން މި މައްސަލާގަ ވެސް ޢަޞުރު ނަމާދު ފަހުން މިސްކިތަކަށް ވަދެއްޖެ ކަމުގަ ވާ ނަމަ، އެ މިސްކިތުގަ އިށީނުމުގެ ކުރިން ތަޙިއްޔަތުލް މަސްޖިދުގެ ދެ ރަކުޢަތް ކުރަން ޖެހޭނެތޯ ނޫނީ ނޫންތޯ، މިކަމާ ބެހޭގޮތުން އިމާމް އަބޫ ޙަނީފާޔާ، އިމާމް މާލިކާ އަދި އިމާމް އަޙްމަދު ވެސް ބުރަވެލައްވާ ގޮތަކީ އެއީ، އޭނާ އެކަން ކުރާކަށް، ތަޙިއްޔަތުލް މަސްޖިދު އަދާކުރާކަށް ނުޖެހޭނެކަން. ސަބަބަކީ އެއީ ނަހީވެގެންވާ ވަގުތަކަށް ވާތީވެކަން. އިމާމް ޝާފިޢީ ބުރަވެލައްވާ ގޮތަކީ، އެ ވަގުތުގަ ތަޙިއްޔަތުލް މަސްޖިދު އަދާކުރަން ޖެހޭނެކަން. ސަބަބަކީ ތަޙިއްޔަތުލް މަސްޖިދު އަދާކުރަން އަމުރު ކުރެވިފަވާތީވެ. އެހެންކަމުން މި ދެގޮތަށް ވެސް ދެ ޖަމާޢަތުގެ ޢިލްމުވެރިންނަށް ވަނީ ފަހުމްވެފަ. މީގަ އަޅުގަނޑުމެންނަށް ބޮޑަށް ބުރަވެވެނީ ކޮން ގޮތަކަށްތޯ ބަލާލާ އިރުގަ، ޢިލްމުވެރިން މިހާރު މި ދެ ޙަދީޘް ބޭރުފުށުގަ ތަޢާރުޟެއް އުޅޭތީވެ، އޭގަ މީ ކިހިނެއްތޯ، ކޮން ޙަދީޘެއްތޯ އިސްކުރާނީ މިކަމާ ބެހޭގޮތުން ވާހަކަ ދައްކަވާ ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ، އެއް ޙަދީޘްގައި އޮތީ ނަމާދު ކުރުން ނަހީ ކުރެވިފައި، އަނެއް ޙަދީޘެއްގައި އޮތީ އެހެން ނަމާދެއް ކުރަން އަމުރު ކުރެވިފައި. އެ އަމުރަކާ ނަހީއަކާ އައިސްފި ކަމުގަ ވާ ނަމަ، ނަހީ މާ ވަރުގަދަ ވާނެ. ސަބަބަކީ، އަމުރަކަށްވުރެ ނަހީ މާ ވަރުގަދަ ވާނެކަން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަނީ، إذا أمرتكم بأمر فأتوا منه ما استطعتم وإذا نهيتكم فانتهوا. ތިޔަބައިމީހުންނަށް ތިމަން ކަލޭގެފާނު އަމުރެއް ކޮށްފި ކަމުގަ ވާ ނަމަ، ތިޔަބައިމީހުންނަށް ކުޅަދާނަކަން ވީ މިންވަރަކުން އެ އަމުރަކާ އެއްގޮތަށް ކަންކުރާށޭ. އެހެނެއްކަމަކު ތިޔަބައިމީހުންނަށް ތިމަން ކަލޭގެފާނު ނަހީ ކޮށްފި ކަމުގަ ވާ ނަމަ، އެ ކަމަކުން ދުރުހެލިވާށޭ. މިތާގަ ނަހީ ކުރެވިފަވާ ކަންކަން ކުޅަދާނަވީ މިންވަރަކުން ދުރުހެލިވާށެކޭ ނޫން އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ. ނަހީ ކުރެވިފަވާ ކަންކަމުން ދުރުހެލިވާން އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ. އެހެނެއްކަމަކު އަމުރުތަކުގަ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ އެބައޮތް ކުޅަދާނަވީ މިންވަރަކުން އެކަންކަން ކުރާށޭ. އެހެންކަމުން މި ޙަދީޘަށް ބެލުމަށްފަހު ޢިލްމުވެރިން ވިދާޅުވަނީ އަމުރަކާ ނަހީއަކާ އައިސްފި ކަމުގަ ވާ ނަމަ، އެތަނުން ނަހީ މާ ވަރުގަދަވާނެކަން މި ޙަދީޘަށް ބައްލަވާފަ. އެހެންކަމުން މިއަށް ބިނާކޮށް ޢިލްމުވެރިންގެ ތެރެއިން ޖުމްހޫރު ޢިލްމުވެރިންގެ ރައުޔަކީ އެއީ، ޢަޞުރު ނަމާދު ފަހުން މިސްކިތަކަށް ވަދެއްޖެ ކަމުގަ ވާ ނަމަ، ތަޙިއްޔަތުލް މަސްޖިދު އަދާކުރާކަށް ނުޖެހޭނެކަން. ސަބަބަކީ މި ޙަދީޘް މިގޮތަށް އައިސްފާތީ. އަދި އަޅުގަނޑުމެންނަށް މީހަކު ތަޙިއްޔަތުލް މަސްޖިދު އަދާކުރާތަން ފެނުނު ކަމުގަ ވެސް، އެމީހަކަށް އަޅުގަނޑުމެން އިންކާރުކޮށް، އެމީހާގެ ނަމާދު ޞައްޙަ ނުވާނެ ކަމަކަށް އަޅުގަނޑުމެނެއް ނުބުނާނެ. ސަބަބަކީ އެއީ އަނެއްކޮޅަށް ވެސް ހަމަ ޢިލްމުވެރިން ޙަދީޘްތަކުގެ މައްޗަށް ބިނާކޮށް ބުރަވެލައްވާފަ ވާތީވެ. جزاكم الله خيرا ޝޭޚް. އިތުރު ވީޑިއޯތައް ތިބޭފުޅުން ބެއްލެވުމަށްޓަކާ ހަމަ އަޅުގަނޑުމެންގެ ޔޫޓިއުބް ޗެނަލްއަށް ސަބްސްކްރައިބް ކޮށްދެއްވުން އެދެން. السلام عليكم ورحمة الله وبركاته.